प्रभो कृष्ण पश्यामि देवं तव देवदेहे सर्वान् सदा भूषविशेष संघा ब्रह्मानवीशं कमलासनस्थं सुशीष सर्वा नुरगांश दिव्या अनेक बाहूद्रवत्र नेत्रं पश्यामि त्वं सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनर्वादिं पश्यामि ईश्वेश्वर ईश्वरूपा దంక్లాకరాల నితతే ముఖాని ధ్రువైవికాల నరసన్నివాని దిశోనయానే నలవేశ శర్మ ప్రసీద దేవేశ జగన్నివాస దేవా ఎల్ల దేవతలు ఎల్ల ప్రాణులు బ్రహ్మాదులు ఋషీశ్వరులు వాసుకీ ముదులకు ఎల్ల సర్పములు నీ యందు నాకు గోచరమవుతున్నవి. ఈశ్వర, నీ స్వరూపము అనేక బాహువులతో ఉదరములతో ముఖములతో ఒప్పి ఉన్నది. అట్లయు నీ ఆకారమున అధ్యాంత మధ్యములను గుర్తింపజాలకున్నాను. క్రూరచే భయంకరమై ప్రళయాగ్ని సమానములైన నీ ముఖములను చూడటం వలన నాకు దిక్కులు తెలియకున్నవి. కాన ప్రభు, నా యందు దయించి నాకు ప్రసన్నుడు కమ్ము. కృష్ణ ప్రసన్నుడు కమ్ము. జై